ἀλλ᾽ ὁ θαυμάσῃ· οὗτός τε ὁ λόγος ὃν διελελύθαμεν, ἐμοὶ εἰδωκεῖ ἔτι ὅμοιος εἶναι καὶ πρότερον. Καὶ τῶνδε δὲ αὖ σκόπει εἰ ἔτι μένει ἡμῖν ἢ οὔ, ὅτι οὐ τὸ ζῆν περιπλεῖς τὸ ποιητέον, ἀλλὰ τὸ εὖζήν. Ἀλλὰ μένει. Τὸ δὲ εὖ καὶ καλὸς καὶ δικαίως οὐ ταὐτόν ἐστιν μένει ἢ οὐ μένει. Μένει. Οὐκ οὖν ἐκ τῶν ὁμολογουμένων τούτῳ σκεπτέων πότερον δίκαιον ἐμὲ ἐνθένδε πειράσαι ἐξιέναι μὴ ἀφιέντων Ἀθηναίοι ἢ οὐ δίκαιον; Καὶ ἐὰν μὲν φαίνηται δίκαιον, πειρώμεθα, εἰ δὲ μὴ, ἑῶμεν. Ἁς δέ σύ λέγεις τὰς σκέψεις περὶ τῆς ἀναλώσεως χρημάτων καὶ δόξης καὶ παίδων τροφῆς, μὴ ὡς ἀληθῶς ταῦτα κρίτων σχήματα ἦτ᾽ τῶν ῥαδίως ἀποτεγνύντων καὶ ἀναβιωσκομένων γάν, ܗ οἰοῖται ἔσαν. Οὐδενὶ ξυνῶ τούτων τὸν πολλόν. Ἡμῖν δέ, ἐπειδὴ ὁ λόγος οὗτος ἀειρεῖ, μὴ οὐδὲν ἄλλῳ σκεπτέων, ܗ ܗ ὅπερ νῦν δ᾽ ܐ λέγομεν, πότερον δίκαια πράξωμεν καὶ χρήματα τελοῦντες τούτοις τοῖς ἐμὲ ἐνθένδε ἐξάξουσιν καὶ χάριτας, καὶ αὐτοῖς ἐξαγόντες τε καὶ ἐξαγόμενοι, ἥ τε ἀλήθειᾳ ἀδικήσωμεν πάντα ταῦτα ποιοῦντες. Καὶ ἐὰν φαινώμεθα ἄδικα αὐτὰ ἐργαζόμενοι, μὴ οὐδ᾽ εἰ ὑπολογίζεσθαι, οὔτ᾽ εἰ ἀποσνέθκειν δεῖ παραμένοντας καὶ ἡσυχίαν ἄγοντας, οὔτε ἄλλῳ ὅτι οὖν πάσχειν πρὸ τοῦ ἀδικεῖν. Ταῦτα ὀφείλει ἑταῖραι Κρίτων, εὖ ἤθι ὅτι ἐγὼ δοκῶ ἀκούειν, ὥσπερ οἱ κορυβαντιόντες τὸν αὐλὸν δοκοῦσιν ἀκούειν. Καὶ ἐν ἐμοὶ ἅοτε ἐχὲ τοῦτον τὸν λόγον βομβεῖ καὶ ποιεῖ μὴ δύνασθαι τὸν ἄλλον ἀκούειν. Ἀλλὰ ἤθι, ὅσα γε τὰ νῦν ἐμοὶ δοκοῦντα, ἐὰν λέγῃς παρὰ ταῦτα, μάταιν ἐρεῖς. Ὅμως μὲν τὸν εἰ τι δοκεῖ πλέον ποιήσειν λέγειν. Ἄλλ᾽ ὁ Σώκρατης οὐκ ἔχω λέγειν. Ἔα τοίνυν, ὦ Κρίτων, καὶ πράττομεν ταῦτα, ἐπεὶ δὲ ταῦτι ὁ Θεὸς ὑφηγεῖται.